안녕하세요, 고민환입니다. 야, 앵그리 리마리오. 앵그리 리마리오 한 달 됐어, 한 달. 특별 출연입니다. 아니 근데 너 그걸로 찍어? 라이브리야. 자, 야, 앵글 그러니까 얼마? 편집하지 않아. 그러니까 돈을 벌려고 네. 돈을 투자를 해야지. 이걸로 해서 내추럴이네. 내추럴. 여기 우리 이사님, 우리 이사님. 아주 여기 내 와이프 무슨 일인지 단발을 머리를 잘라갖고 미친 듯이 요즘 살고 있습니다. 이거 말이요. 번호 한번 확인 내줘, 오빠. 번호. 화좀 한번 내줘봐 이거. 야 구독자 수 늘리자. 야 이렇게 한번 이렇게 봐 이렇게. 실명 공개한다. 자꾸 이러면 너. 여기요. 나 이번에 카메라 샀어. 내가 한번 찍어줄게. 오 알았어. 예쁜 걸로 고프로 하나 사 이거. 아니야 이거는 나는 그냥 무편집이야. 이거 편집하지 않고 그냥 보이던데. 이대로 하는 거야. 또 언제 하시네? 언니 가는 날만 기다리는 거 아니야? 하여튼 오늘은 네 맛있게 한번 명 먹어보겠습니다. 있는 구독자도 다 떨어져. 이상.